އިސްލާމް ދީނުގާ ހިނގާށޭ ހެޔޮ ހިތުން މި ޖާންދޭ. އިސްލާމުގާ ޒުވާނުނޭ ފަށާށޭ އަދު އިޖާބަދޭ. ރާއްޖޭގެ މި ކުޑަކުޑަ އާބާދީގެ ގިނަ ބަޔަކު މިއަދު މިވަނީ ހައިރާންކަމެއްގެ ތެރޭގަ. ދިވެހި ތާރީޚުގާވެސް މިފަދަ ތަފާތު މަންޒަރުތައް ފެނިފާވާ ހާދިސާތައް ގިނަ، ސިޔާސީ ގޮތުން ހަލަބޮލި ދުވަސްވަރެއް މަދުވާނޭ ބުނުމަކީ ބޭއިންސާފަކަށް ނުވާނެ. ހަތަރު އިރު ކާން ބޯން ލިބޭ ނަމަ، ޤައުމުގާ ހިނގަމުންދާ ކަންކަމާ މެދުގާ ވަރިހަމަ ކޮށްލައިގެން ހުރުން ވެސް މާ ލާހިކު ކަމުގާ އެއްބަޔަކު ދެކުނަސް، ތިމާމެންގެ ފަރުދީ މަސްލަހަތަށްވުރެ މުޖްތަމަޢުގެ އަމާންކަމާ ޤައުމުގެ މުސްތަޤްބަލަށް ވިސްނާ ބަޔަކު ވެސް މި ޤައުމުގާ އެބައުޅޭ. އަޅުގަނޑުމެން މީ މާތްވެގެންވާ އިސްލާމް ދީން ޤަބޫލުކޮށްގެން އެތައް ސަތޭކަ އަހަރެއް ވެފާ ތިބި ބަޔަކީމު. އަޅުގަނޑުމެން ދުނިޔެ ލޯހުޅުވުނުއިރު، އިސްލާމް ދީނާ މެދުގާ މާ ގިނަ މަޢުލޫމާތެއް ނެތިފާވުމުން، މުޅި ދުނިޔޭގާވެސް އިސްލާމުންނާ މެދުގާ އޭރު ކުރަމުން ދިޔަ ނޭދެވޭ ތުހުމަތުތަކުން ދިފާޢުވާނޭ ހިތްވަރެއް ވެސް ނެތް. އެހެން ތިއްބާ ދިރިއުޅުމެއް ފަށަން ޖެހިއްޖެ. މޭވާ އަޅާ ދަރީން ލިބިއްޖެ. ދިރިއުޅުމެއްގެ މީރުކަމާ ދެމަފިރިންގެ މުސްތަޤްބަލް ކަމުގާވާ ދެލޯފަދަ ލޯބި ދަރިފުޅާ މެދުގާ އުއްމީދު ކިތަންމެ ރަނގަޅު ނަމަވެސް، މުޖުތަމަޢުގާވާ ނާމާންކަމުގެ ބިރުވެރިކަމުން ބާއްޖަވެރިކަން ކިލަނބުކޮށްލައިފި. އެ ދަރީން ވެސް އަޅުގަނޑުމެން ފަދައިން މި ވެށީގެ ފެން ބޮއެގެން އެތިބަ ބޮޑެތިވަނީ. ކޮންމެ އިންސާނަކުވެސް ދިރިއުޅުމުގަ އަމާންކަމާ ބާއްޖަވެރިކަން ބޭނުންވާނެ. ބަދަހިކަމާ އެކަކު އަނެކަކުގެ ވާގިވެރިކަމާ އަޅާލުން ބޭނުންވާނެ. ރާއްޖޭގެ ޖައްވަށް ލޯ ހުޅުވުނުއިރު އިވޭ އަޑަކީ، ޑިމޮކުރަސީގާވާ މިނިވަންކަމާ އިންސާނީ ޙައްޤުތަކުގެ ލާބަޔާ މަންފާ ހުރި ކަމުގެ ވާހަކަ. ޑިމޮކުރަސީއަކީ އެންމެ ފުރިހަމަ ނިޒާމް ކަމުގާ މީސްތަކުންގެ ހިތްތަކުގާ މިވަނީ ބިންވަޅު ނެގިފަ. ނަމަވެސް، ބަލާލި ކޮންމެ ދިމާލަކުން ފެންނަނީ ބުއްދި ޤަބޫލުކުރަން ދަތި، ހިތް ދަތި މަންޒަރުތަކެއް. އަޅުގަނޑުމެންނަށް މިހާ ދުވަސްވީއިރު، ޑިމޮކުރަސީގެ ނިޒާމުން އަޅުގަނޑުމެންނަށް ހޯދާދިނީ ކޮން ކަމެއް؟ ކޮން އެއްޗެއް؟ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ވިސްނާލަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ދީނުގާ ވެރިކަމާ ދިރިއުޅުމުގެ އެންމެހާ ކަމެއް ބައްޓަން ކުރަން އެއްވެސް ނިޒާމެއް ނެތީބާއޭ ހިތަށް ނާރަނީ ހެއްޔޭ؟ ހަމަ ޔަޤީނުން ވެސް އެނގޭ ކަމަކީ، އަޅުގަނޑުމެން މި ވޭތި ކުރަމުން، ތަޖުރިބާ ކުރަމުންދާ ނިޒާމަކުން އަމާންކަމެއް މުޖުތަމަޢުގާ ޤާއިމްވެފާ ނެތްކަން. އެކުވެރިކަން ވަނީ ގެއްލިފަ. އަބުރުވެރިކަން ވަނީ ކިލަނބުވެފަ. އަދަބާ އިޙްތިރާމް ވަނީ ނެތިފަ. މެހެމާނުންނާ ދަތުރުވެރީންނާ ކުރީން އޮތް ޙައްޤަކީ މިހާރު ލަދުވެތި ކަމެއްގެ ގޮތުގާ ވެއްޖެ. މާރާމާރީ އިންތިހާއަށް ގޮއްސި. ވައްކަން ކުރުމުގެ ހައްދެއް ނެތް. މަސްތުވާތަކެތީގެ ޝިކާރަޔަކަށް ނުވާ ޒުވާނަކީ އެއީ ނާދިރު މިސާލެއް. ދޭދޭ މީހުންގެ ތެރޭގާ ކުރެވޭ މުޢާމަލާތުގާ އިތުބާރުގެ ފޭރާން ވަނީ ވީދިފަ. ސިޔާސީ ޕާޓީތަކުގެ ކޯޅުންތަކާ ހުރެ ޤައުމުގަ ޙައްޤާ ބާޠިލް ދެނެގަންނަން މިވަނީ އުނދަގޫވެފަ. މީ ޑިމޮކުރަސީން އަޅުގަނޑުމެންނަށް ޖައްސާފާވާ ޙާލު. މީ އިންސާނުން އެމީހުންގެ މަސްލަހަތުގެ މައްޗަށް ހަދާފާވާ ނިޒާމުގެ ސުންޕާކަން. ގަދަ ކީރިތިވަންތަ މާތް ﷲ ވަނީ އެކަލާނގެ އަމިއްލަ ޒާތުފުޅަށް ވެސް އަނިޔާ ޙަރާމް ކުރައްވާފަ. އަދި އެއީ އިންސާނުންނަށް އެންމެ އޯގާވަންތަ ފަރާތް. ދުނިޔެ ފެށުނީންސުރެ ވަމުން އަންނަ ގޮތާ ވާން ހުރި ހުރިހާ ގޮތެއް ވެސް ދެނެވޮޑިގެން ވަނީ ހަމަ އެކަލާނގެ. ހުރިހާ އެއްޗެއް މިލްކުވެގެން ވަނީ އެކަލާނގެއަށް. މިހެން ވީއިރު، މީސްތަކުން އެމީހުންގެ އަމިއްލަ ފައިދާއަށްޓަކާ ހަދާގެން އުޅޭ ނިޒާމްތަކަށްވުރެ، އަޅުގަނޑުމެންނަށް އޯގާވަންތަ އަޅުގަނޑުމެންގެ ރައްބު ބާވާލައްވާފާވާ ޝަރީޢަތާ ނިޒާމް އަހަރުމެންނަށް ކަމުނުދާންވީ ކީއްވެ؟ ޑިމޮކްރަސީއަކީ އެކަލާނގެ ވަޙީއަކަށް ބެލުމެއް ނެތި، ބައެއްގެ ތެރޭގާ ތިބި ފައިސާ ގިނަ، އަޑުގަދަ މީހުންގެ ޙުކުމަކަށް ވީހިނދު، ނިކަމެތި މިސްކީނު ރައްޔިތުންގެ ޙައްޤު ލިބޭނީ ކިހިނެއް؟ އަޅުގަނޑުމެން އީމާން ވަނީ މާތް ﷲ އަށް. އަޅުގަނޑުމެންގެ ޤާނޫނަކަށް ވާން ވާނީ ވެސް އެކަލާނގެ ބާވާލެއްވި ޤާނޫނު. އިސްލާމް ދީނުގާ ހިނގާށޭ ހެޔޮ ހިތުން މި ޖާންދޭ. އިސްލާމުގާ ޒުވާނުނޭ ފަށާށޭ އަދު އިޖާބަދޭން.